Let's turn our Bibles to the book of 2 Kings chapter 6. రెండవ రాజులు 6వ అధ్యాయం మన బైబిల్ చూద్దాం. Verse 24. 24వ వచనం. Let's read from there. అక్కడ నుండి And చదువుదాం. it happened after this that Ben-Hadad, king of Syria, gathered all his army and went and besieged Samaria. అటు తరువాత సిరియా రాజైన బెన్హదదు తన సైన్యమంతటిని సమకూర్చుకొని వచ్చి సొమ్రోనునకు ముట్టడి వేసెను. You see, this was the same king that had come against Samaria earlier, and Elisha had forgiven this guy, ఈ రాజే యుద్ధం వచ్చినప్పుడు ఎలీషా ఇతన్ని క్షమించి పంపించేశాడు. You see, the enemy is like a dog, శత్రువు ఒక కుక్క లాంటి వాడు, తెలుసా అండి మీకు? Yeah, he comes again and again. మరలా వస్తూనే ఉన్నాడు. That's why the first thing is we cannot let ourselves lose our guard. We have to be prepared always. మొట్టమొదటిగా మనము దాన్ని కోల్పోకుండా మనము ఎల్లప్పుడూ కూడా సిద్ధంగా ఉండవలసిన వారమై ఉన్నాం. Today the first prophetic key is that you need to be prepared. మొట్టమొదటిగా ప్రవచనానుసారమైనటువంటి వర్తమానమే తాళపు చెవేమనగా మనము సిద్ధంగా ఉండాలి. You cannot let your guard down. మన దేవుణ్ణి మనము కించపరచకూడదు. Especially after a victory. ప్రత్యేకంగా విజయం సాధించిన పిదప. Especially after success. ప్రత్యేకంగా విజయం సాధించిన Especially after that great testimony has come in your life. Do not be lax. Do not be relaxed. Keep up the same level of anointing in your life. జీవితంలో సాక్ష్యాన్ని పొందిన తరువాత నీవు మౌనముగా ఉండకుండా అలాంటి అభిషేకంతోనే నీ దేవుడైనటువంటి యెహోవాకు నీవు సాక్షార్థంగా జీవించాలని దేవుడు కోరుతూ ఉన్నాడు. Your prayer life, మీ ప్రార్థన your జీవితం, fasting, మీ ఉపవాసం, your spiritual level should be red hot iron. Hallelujah. సంబంధమైనటువంటి విధానం కూడా ఎర్రగా మండుచూ ఉండాలి. Praise the Lord. దేవునికి So here we see that this is the second time that the king of Syria is coming against Samaria. సిరియా రాజైనటువంటి ఇతడు సమరయ మీదకి రెండవసారి యుద్ధానికి Now వస్తున్నాడు. this time ఈ సమయం he does not attack the people. అక్కడ ప్రజలను ఏమాత్రం ముట్టడి వేయలేదు. Besieges Samaria. సొమ్రోనునకు ముట్టడి వేస్తూ ఉన్నాడు. Yes, there's a difference between an attack and a siege. ముట్టడి వేయడము అలాగే బంధించడం అనే దానికి ఒక వ్యత్యాసం ఉన్నది. Attack is like the enemy comes directly and starts moving, destroying things. శత్రువు నేరుగా వచ్చి అన్ని కూడా నాశనం చేయడమే ముట్టడి వేయడం అంటే. But when there is a siege against a person or a family or a city or a nation, ఒక దేశానికో ఒక పట్టణానికో ఒక వ్యక్తికో ఒక కుటుంబానికో ముట్టడి వేయాలి అనేటువంటి అర్థం ఏంటో తెలుసా? the siege is basically to weaken the people. ఎవరైతే ఆ ముట్టడి వేయడం అంటే అలాంటి వారిని బలహీనపరుస్తూ ఉన్నది. My point number 2, that was the battle strategy of the king of Syria, to siege the city of Samaria and to weaken it. దాన్ని బలపరచడం కోసమై సిరియా రాజు సొమ్రోను పట్టడానికి ముట్టడి వేసి ఆ రాజ్యాంగంలో ఉన్నటువంటి ప్రతి విధమైనటువంటి కార్యక్రమాలన్నిటిని కూడా అతడు బలహీనపరుస్తూ ఉన్నాడు. Verse 25. 25వ And there was a great famine in Samaria. సొమ్రోనులో గొప్ప క్షామము కలిగి ఉన్నది. Now please understand this. దయచేసి అర్థం చేసుకోండి. This was not a natural famine. అది సహజమైనటువంటి కరువు కాదు. It was not the result of a drought or as if there was no rainfall or something like that. వర్షము లేకుండా ఎండిపోయినటువంటి పరిస్థితి ఏమాత్రము కాదు. This was a man-made famine. అది మనుషుల ద్వారా వచ్చినటువంటి క్షామము. Please write this down. Don't forget what I said. This is very prophetic. నేను Receive చెప్పేది this. మీరు మర్చిపోకుండా దయచేసి మీరు రాసుకోండి. ఇది ప్రవచనానుసారం. The strategy of the enemy is to cut off the city from accessing the harvest. శత్రువు యొక్క ముట్టడి ఎలాగ వేస్తూ ఉన్నాడు అనగా వచ్చినటువంటి పంటనంతా కూడా నాశనము చేయాలనే ఉద్దేశంతో అతడు దాడి చేస్తూ ఉన్నాడు. In those days, most of the fields were outside the city walls. ఆ దినములలో పొలములన్నీ కూడా పట్టణమునకు వెలుపడ ఉండేటువంటివి. What happens is the enemy has encircled the city. That's called a siege. ఏ విధంగా శత్రువు వచ్చి ముట్టడి వేస్తూ ఉన్నాడో దీన్నే సీజ్ అంటే ముట్టడి వేయడం. Now the people from the inside of the city cannot access the harvest, cannot access the fields. పట్టణములో ఉన్నటువంటి ప్రజలు మరి పొలములోనికి వెళ్ళి దేన్ని కూడా ఏమాత్రము సాధించలేరు, ఆ పంటను ఏమాత్రం తీసుకురాలేరు. This was a man-made famine. Many people must have lost their businesses, their jobs, and all those things. It was a man-made famine by the enemy. ఇది మానవుడు తీసుకొని వచ్చిన క్షామము కనుక ప్రజలందరిలో కూడా ఉద్యోగాలు కోల్పోయారు, తమకున్నటువంటి ఆస్తులు, వ్యాపారాలు సమస్తాన్ని కోల్పోయారు. ఎందుకనగా మనుషుల ద్వారా వచ్చిన క్షామం.
It was kind of a lockdown అది ఎలాంటిది? లాక్డౌన్ లాంటిదే. where the people were not doing anything or they could not do anything. ప్రజలు ఏమి చేయలేనటువంటి నిస్సహాయమైనటువంటి స్థితి. Some weeks back, గత కొన్ని I వారాలు had this dream. నాకు ఒక దర్శనం వచ్చింది. The Spirit of God to share this dream with you. దేవుని యొక్క ఆత్మ ఈ యొక్క కలను మీతో కూడా పంచుకోమని నాకు సెలవిచ్చాడు కనుకనే చెబుతూ ఉన్నాను, వినండి. What we are seeing is a siege of the enemy against God's people. దేవుని యొక్క ప్రజలకు విరుద్ధంగా ఏ విధంగా శత్రువు వచ్చి ముట్టడి వేస్తూ ఉన్నాడన్న విషయం. The enemy is not directly attacking the people. శత్రువు నేరుగా వచ్చి ప్రజలను ముట్టడి వేయడం లేదు. Cities have been put under siege. Nations have been put under siege. And you see the enemy is not directly attacking the people. But you see people are losing their jobs and slowly things are crumbling down. You see, you have to understand it's a siege. And the siege will be broken, says the Spirit of the Lord. Hallelujah. శత్రువు ఎవరికి తెలియకుండా వచ్చి ముట్టడి వేయడం ద్వారా రాజ్యాంగాలు పడిపోయాయి, రాజ్యాలు పడిపోయాయి, మనకు తెలియకుండానే ఉద్యోగాలు ఊడిపోయాయి, అనేకుల యొక్క వ్యాపారాలు కూలిపోయాయి. దీనినే మనమందరం కూడా శత్రువు యొక్క దాడి అనగా శత్రువుడు కనబడకుండా మన మీద ముట్టడి వేయడానికి అర్థం ఇదే. I sensed it in the Spirit. Listen to me. నేను ఆత్మలో దీన్ని గ్రహించాను, వినండి. This will happen in this month. ఈ నెలలో ఇది జరిగింది. The trumpet will be blown. Something, I heard a voice and the siege was broken. నేను ఒక గొప్ప స్వరాన్ని విన్నాను. అది బోర వంటి స్వరము. ఆ శబ్దము వినగానే ఈ యొక్క ముట్టడి I తెగిపోయింది. didn't exactly understand this, but the Holy Spirit told me the siege will be broken. పరిశుద్ధ ఆత్మ దేవుడు నాకు ఏమని తెలియజేశాడనగా ఈ యొక్క ముట్టడి అంతా కూడా విడిపోయింది. Listen to the word of God very, very carefully. దేవుని యొక్క వాక్యాన్ని జాగ్రత్తగా వినండి. There is going to be a release in your life. Many homes, many families are going to be set free today. మీ యొక్క కుటుంబ జీవితంలో చాలా మందికి ఈ రోజు విడుదల పొందబోతూ ఉన్నారు. Let's go into verse 25. 25వ వచనాన్ని ఒకసారి మనం చూద్దాం. And there was a great famine in Samaria, and indeed they were besieged. సొమ్రోనులో గొప్ప క్షామము కలిగి ఉండగా వారు ముట్టడి వేయబడ్డారు. You see, any famine that God's people are experiencing is not due to the lack of rain. Because you see, since the day of Pentecost, it has already been raining. Come on. క్షామాన్ని ఎదుర్కొనొచ్చు ఉన్నారంటే కరువు కాదు గాని మరి పెంతెకోస్తు అనేటువంటి దినాన్ని దేవుని ప్రజలు పరిశుద్ధాత్మను పొందుకొనుచు ఉన్నారు. God is faithful. దేవుడు నమ్మదగినవాడు. Enemy tries to hinder you, disconnect you from your harvest, disconnect you from the things that God has prepared for you. Today the siege will be broken. Somebody shout hallelujah. మీకు అనుగ్రహించినటువంటి ఆ యొక్క ఆశీర్వాదాన్ని అయితే ఈ రోజు అట్టి ముట్టడి వేయడాన్ని ప్రభువైన అయినటువంటి యేసుక్రీస్తు తెంచేస్తున్నారు. ఆమేన్ చెప్పండి. In the name of Jesus. యేసు నామములో. Somebody say, I receive this word right now. ఈ వాక్యాన్ని అంగీకరిస్తున్నానని చెప్పండి. You see, because of this famine, ఈ యొక్క కరువును బట్టి a donkey's head was sold for 80 shekels of silver. గాడిద యొక్క తల 80 రూపాయలకును అమ్మబడింది. And 1/4 of a cab of dove droppings for 5 shekels of silver. అరపావు పావురపు రెట్ట 5 రూపాయలకును అమ్మబడింది. I believe that in the word of God there are no unnecessary details. దేవుని యొక్క వాక్యములో పనికిరానటువంటి వివరాలు ఏమి కూడా ఉండవని నేను నమ్ముతూ ఉన్నాను. Every word is for a purpose. There is a prophetic significance to it. బైబిల్ గ్రంథములో ఉన్న ప్రతి వాక్కు కూడా ప్రవచనానుసారమైనటువంటి వాక్కుగా మనము గ్రహించాలని కోరుతున్నాను. In other words, they were eating donkey's head. మరో వాక్యం చెప్పాలంటే గాడిద తల తింటూ ఉన్నారు. Now in the donkey's head, first thing, please write this down if you can. A donkey's head has no real meat inside of it. గాడిద యొక్క తల అనగా దానిలో ఏమాత్రం కూడా మాంసం లేదు. దీన్ని మీరు అర్థం చేసుకోవాలని కోరుతూ ఉన్నాను. There's no real nutritional value. అందులో ఎలాంటి శక్తి పోషకము లేనటువంటివి. So it was not beneficial to them physically also. శారీర సంబంధంగా వారికి ఎలాంటి ఆరోగ్యం కూడా అందులో లేదు. Secondly, రెండవదిగా according to the book of Leviticus, లేవియకాండాన్ని ఒకసారి a Jew was not supposed to eat an unclean animal, and a donkey was an unclean animal. ఒక యూదుడు అపవిత్రమైనటువంటి జంతువును భుజించకూడదు. గాడిద కూడా అపవిత్రమైనటువంటి జంతువు అయిన వారు భుజిస్తున్నారు. To a Jew, ఒక యూదుడు donkey, it was not kosher. అది ఎవరో కాదండి. Yes, are you getting it? It was forbidden to eat that meat. ఆ యొక్క మాంసాన్ని వారు తింటూ ఉన్నారు, But తినకూడనటువంటి they were eating it. అయితే వారు తింటున్నారు. It's a sign of rebellion. అది తిరుగుబాటుకు ఒక సూచకంగా ఉన్నది. Please forgive me. A donkey is often a sign of stubbornness and rebellion. దయచేసి మీరు గమనించండి, గాడిద తిరుగుబాటుకు ఒక సూచకమై ఉన్నది.
God's word says, do not be like the horse and the mule, donkey. దేవుని వాక్యం సెలవిస్తున్నది గాడిదను ఎద్దుతో దానికి జతపరచకూడదని. You are children. For a donkey, you have to beat the donkey and only the donkey will move. మీరు దేవుని పిల్లలు కాబట్టి గాడిదను కొడితేనే అది ముందుకెళ్తుంది. But we children of God, we don't have to be beaten or pushed or something. We have to hear the voice, just move ahead. దేవుని పిల్లలుగా ఉండేటువంటి మనల్ని ఎవరో నెట్టవలసిన పని లేదు. దేవుని స్వరాన్ని వింటే విధేయత చూపించాలి. The second thing was the waste, the excreta of a dove. రెండవదిగా పావురపు రెట్ట, అది పనికిరానటువంటిది. You may not believe this, but they were actually eating it. మీరు విశ్వసించరు, అయితే వారు దాన్ని తింటున్నారు. See, it says, the scripture, I'm not saying this. The scripture says this. నేను చెప్పలేదండి, బైబిల్ గ్రంథం తెలియజేస్తూ ఉన్నది. You see, a dove is supposed to be a clean animal. పావురము పరిశుద్ధమైనటువంటిదే, అది మంచి జంతువు అయినప్పటికీ కూడా Noah released from the ark. Dove came back because it would not just settle on anything. It's a clean animal. అది పవిత్రమైనటువంటి పక్షి అయినప్పటికీ కూడా అది వేసేటువంటి రెట్టను ఏ విధంగా ప్రజలు తింటూ ఉన్నారనే విషయాన్ని మనము జాగ్రత్తగా గమనించవలసిన వారమై ఉన్నాము. It would not just settle on any rotting carcass. It is a clean animal, so it came back to Noah. పావురము ఏ మృతదేహాల మీద కూడా వ్రాలకుండా పవిత్రంగా నోవహు దినాల్లో తిరిగి వచ్చినట్టుగా మనం చూస్తున్నది పవిత్రమైంది. It's very interesting. ఇది చాలా They were ఆసక్తికరమైనది. eating the waste of a dove. It is symbolic of past experiences. వారు పావురపు రెట్టను తింటూ ఉన్నారంటే అది భయంకరమైనటువంటి ఒక అనుభవం. What the dove had eaten, పావురము ఏదైతే తినదో that it was dropping out, అది విసర్జించిన దాన్ని తింటున్నారు. and they were feasting on it. అది వారు తింటున్నారు. So in other words, symbolically, if you see in the spiritual realm, Samaria was feasting on the past. సుమ్రోనులో ఉన్నటువంటి కార్యమనగా గతంలో జరిగిన కార్యక్రమాలు వారు తింటూ ఉన్నారు అన్న అర్థాన్ని ఇస్తున్నది. Have you heard people boasting? ప్రజలు మరి జీవపు డంబము కలిగిన వారు చూసారా? Oh, this is nothing. I used to pray once upon a time 3 hours. ఒకసారి నేను 3 గంటల ప్రార్థన చేశాను, ఇదేంటండి అనే వారు ఉంటున్నారు. This is nothing. అదేమీ I లేదు. used to read 7 chapters a day. 7 అధ్యాయాలు ఒక రోజు చదువుతారంటారు. This is nothing. ఇదేమీ I లేదు. used to fast 21 days flat. 21 రోజు నేను ఉపవాసం ఉంటాను, ఇవన్నీ ఏమీ కాదంటారు. And you hear these boastings. ఇవన్నీ కూడా జీవపు Some డంబాలు. of the people who are just starting this, my goodness. ప్రజలందరూ ప్రారంభించేటప్పుడు అబ్బో ఈయన ఎంతో గొప్పవాడు అనేటువంటి సంబోధిస్తూ ఉంటారండి. Don't get disturbed. I want to ask the people, don't boast about your past, what you used to do. Where are you now? ప్రజలతో నేనేం చెబుతూ ఉన్నాను, మీ యొక్క గతాన్ని గురించి మీరు ఏమాత్రం అపోహలో చెప్పుకోవాల్సిన పని లేదు, కానీ నేటి మీ పరిస్థితి ఎలాంటిదో గమనించని అంటారు. What about now? ఈ రోజు ఏంటి? How many minutes, hours you're praying now? ఎన్ని క్షణాలు నీవు ప్రార్థన చేస్తూ ఉన్నారు ఈ రోజుల్లో? What about the word? ఈ వాక్యం ఏంటి? So 2 things you see. 2 విషయాలు చూడండి. God was showing that their stubbornness and rebellion, కఠినమైన అలాగే తిరుగుబాటు చేసేటువంటి they కార్యక్రమం were in the past. గతంలో అలాగే ఉన్నారు. Stubbornness, rebellion, refusing to move ahead. ముందుకు వెళ్ళడానికి ఇచ్చయించినటువంటి వారు తిరుగుబాటు చేసేటువంటి వారు కఠినమైన And then they were eating the droppings of a dove. In other words, they were satisfied with their past experiences. They were satisfied with their past anointing, their past వారు glory. పావురపు రెట్టను తింటూ ఉన్నారు అని అనగా గతంలో ఉన్నటువంటి అభిషేకాన్ని గురించి మాట్లాడుతూ వారు తమ్మును తాము మోసపరుచుకొనుచు ఇలా జీవపు డంబాన్ని I చెబుతూ believe ఉన్నారు. this is the 2 things that are hindering people from coming out of the famine. ఈ యొక్క క్షామములో నుండి రావడానికి ఈ 2 కార్యక్రమాలు అడ్డుకుంటూ ఉన్నాయి. Our stubbornness and rebellion. తిరుగుబాటు చేయడము, కఠినంగా ఉండడం. What God says, don't do, don't eat, don't drink, we are doing that. దేన్ని తినకూడదు, దేన్ని తాగకూడదని దేవుడు చలవిస్తున్నాడో అలాగనే వారు చేస్తూ ఉన్నారు. Don't act in a certain way. No, we are going to do it that way. ఏ విధంగా దేవుడు చేయకూడని కార్యక్రమాలని వీరు చేస్తూ ఉన్నారు. Secondly, రెండవదిగా in our spiritual walk with God, ఆత్మ సంబంధంగా దేవునితో నడిచే విధానం. we are still where we were. మనము ఎక్కడున్నామో అక్కడే ఉన్నాము. There's no change. మార్పు లేదు. God is speaking to you. దేవుడు మనతో మాట్లాడుతున్నాడు. Listen carefully, man. జాగ్రత్తగా After this message, many of you will receive it, what I'm saying. చాలా మంది నేను చెప్పే కార్యక్రమాల్ని స్వీకరించండి. I know when it's a prophetic message, I know it. God is speaking to ఇది you. ప్రవచనానుసారమైన సందేశము, దేవుడు మనతో మాట్లాడుతూ ఉన్నాడు. Siege over your life will be broken in Jesus' మీ name. జీవితములో వేయబడినటువంటి ముట్టడి యేసు నామములో విడుదల పొందునుగాక. I don't care what you're going through. మీరు ఎలా వెళుతున్నారు చూడండి. Mark my words. నా మాటలు జ్ఞాపకం చేసుకోండి. 3 days 3 రోజుల్లో you obey this word from the Lord, the siege will be lifted off in the name of దేవుని Jesus. ద్వారా వచ్చిన మాటలు మీరు అంగీకరించినట్లయితే మీ జీవితంలో ఉన్న ముట్టడి తెగిపోతూ ఉన్నది.
You see, God always gave his people fresh manna. It's always Rima. Rima meaning the now word of God. Always God wants you to move on into a fresh experience with him. Come on, somebody. దేవుడు ఎల్లప్పుడూ తన ప్రజలకు మంచి మన్నానే ఇస్తూ ఉన్నాడు కనుక అనుదినము కూడా రేమా అనేటువంటి మాటకు అర్థమేమనగా అనుదినము నూతనమైనటువంటి సందేశాలను దేవుడు తన ప్రజలకు అనుగ్రహిస్తూ ఉన్నాడు. రండి. Have you been stubborn in certain areas? కొన్ని సమయాల్లో మీరు తిరుగుబాటుదారులుగా ఉంటున్నారా? Then say, Lord, forgive me. అప్పుడు చెప్పండి, దేవా Have క్షమించండి. you been on your same level spiritually? ఆత్మ సంబంధంగా మీరు అదే స్థాయిలోనే ఉన్నారా? ఒకసారి జ్ఞాపకం చేసుకోండి. Then today you need to grow. ఈ రోజు మీరు ఎదగాలి. Jesus told his disciples, hey guys, let us go deeper. ప్రభువైన యేసు తన శిష్యులతో ఏమన్నారు తెలుసా? ఇంకా మీరు లోతుగా వెళ్ళండి. Somebody shout higher. మీరు ఎవరైనా Higher. We go to the next chapter, that is 2 Kings chapter 7 verse 1 now. రెండవ రాజుల గ్రంథము 7వ అధ్యాయము మొదటి వచనానికి మనము వెళదాం. See what it says. ఏం చెప్తాం చూద్దాం. Elisha the prophet said, hear the word of the Lord. ఎలీషా రాజుతో ఇట్లనెను, యెహోవా మాట Thus says the ఆలకించుము. Lord, tomorrow about this time a seah of fine flour shall be sold for a shekel, and 2 seahs of barley for a shekel at the gate of యెహోవా Samaria. సెలవిచ్చినదేమనగా రేపు ఈ వేళకు సొమ్రోను ద్వారమందు రూపాయి 1 మానిక సన్నని పిండియు రూపాయి 1 మానికల యవలు అమ్మబడును అని సెలవిస్తున్నాడు. You see, Elisha, ఇక్కడ ఎలీషాను he చూస్తే didn't declare what he saw, he declared what he wanted to see. Come on. ఏమి చూడబోతూ ఉన్నాడు అనేటువంటి విషయాన్ని అప్పుడే దానిని నిర్ధారణ చేస్తూ ఉన్నాడు. చూడనటువంటి Many విషయాన్ని. times we are speaking and declaring what we see instead of what we want to see. చాలా సార్లు మనము చూసిన దాన్ని మనం నిర్ధారణ చేస్తూ ఉంటాము. అయితే ఎలీషా చూడనటువంటి విషయాన్ని, జరగబోయే విషయాన్ని తెలియజేస్తున్నాడు. What you are seeing is famine, what you are seeing is lockdown, but can you open your mouth, put that word of God in your mouth and speak it out, what you want to see? Come on, నీవు somebody. చూసేటువంటిది లాక్డౌన్ అయితే నీవు చూడనటువంటి కార్యక్రమాలు దేవుని యొక్క వాక్యము నీ నోటిలో ఉంచి మాట్లాడినట్లయితే నీ జీవితంలో అద్భుతాన్ని నువ్వు చూడగలవు. ఆమేన్ చెప్పండి. When you look at the report, it says that you're never going to conceive. మీ యొక్క రిపోర్ట్స్ చూస్తే నువ్వు ఇంకా పైన గర్భము దాల్చవని డాక్టర్లు చెప్పి ఉండవచ్చునేమో గానీ You look at the report and say, I will be the mother of a child soon in Jesus' name. Come on, somebody. You are speaking the word because God says there will be none barren among my people. Can you speak the word? దేవుడు నీ పట్ల నెరవేర్చడానికి సంసిద్ధంగా ఉన్నాడు. You are praying for admission. నీవు అడ్మిషన్ కోసం You should ప్రార్థిస్తున్నావా? say, gates are opening to me because the Lord has decreed it. Hallelujah. దేవుడు నాకు ఆజ్ఞాపించాడు, ద్వారములు తెరవబడ్డాయని చెప్పండి. My children shall be known in the city gates. The parents, speak it. You see, you're talking about admission, but you are prophesying grace, favor upon your children. Speak it, speak it, speak it. Hallelujah. మాట్లాడండి. All the children have to say it. విషయాన్ని మీరు తెలియజేసినట్లయితే తల్లిదండ్రులుగా మాట్లాడే కార్యక్రమాన్ని మీరు పొందుకోండి. ద్వారా You need to speak what you want to see rather than what you are seeing. Hallelujah. మీరు చూడని దానికంటే ఏమి చూడబోతున్నారు అనేటువంటి విషయాన్ని విశ్వాసం ద్వారా మీరు మాట్లాడని కోరుతున్నాను. When హల్లెలూయా. you see in the natural, you're not having a job, you don't see any changes, but you open your mouth and speak it. I will have a job that will be a blessing not only to me but to the people around me. Can you speak it, my brother? Come on, somebody, speak it. Hallelujah. ఇప్పుడే ఆ విషయాన్ని మీరు విధంగా మీరు మాట్లాడినట్లయితే ఇప్పుడే ఆ కార్యక్రమాన్ని దేవుడు నెరవేర్చబోతున్నాడు. You are waiting for a prophet to speak over you, and that's good, okay? Praise God for all the mighty men of God. మీరు ప్రవక్త మాట్లాడ కోరుతున్నారు, దేవునికి స్తోత్రం. ప్రవక్తలు ఉండడం చాలా మంచిదే. But do you know God has given you the anointing, the power, so that you can be the prophet of your own destiny? Come on. దేవుడు This is power. నిన్నుంచాడు కాబట్టి నువ్వే ప్రవక్తను ప్రవచించు. Look at your business. నీ వ్యాపారాన్ని Look at your visiting card. నీ యొక్క విజిటింగ్ And కార్డు say, my business నా వ్యాపారము prospering. వర్ధిల్లాలి. I see clients coming. క్లయింట్స్ రావాలి. Speak it, speak it, speak it. మాట్లాడండి. In the name of Jesus. యేసు నామములో Even during this telecast. ఈ యొక్క టెలికాస్ట్ Even after this telecast. ఆ తరువాత In కూడా the night. ఈ రాత్రి Keep a certain time to speak like that. ఈ విధంగా మీరు మాట్లాడాలని కోరుతూ ఉన్నాను. You are going to call it the prophetic time. మీరు ప్రవచనానుసారమైన సమయాన్ని మాట్లాడండి. It's your prophetic time. ఇది మీ You are ప్రవచనానుసారమైన God's సమయం. appointed person for this time. Come on. You will speak. You will lay hands on your children and say, my children, my goodness, they are going to prosper. They are going to go to high places. They are going to go to be a blessing. Can you say that? Can you say that? మీరు అలాగున దేవుడు చేస్తాడండి. You know how God functions? దేవుడు ఏ విధంగా క్రియేట్ చేస్తాడు? Can I show it to you?
God functions exactly like దేవుడు ఈ విధంగా క్రియ చేస్తూ ఉన్నాడు. Elisha probably looked at the Lord and says, okay, fine. What I see is famine. But he says, tomorrow, this is going to happen. There's not going to be a famine. And I want to tell you, you start prospering. My company, there's not going to be a lockdown. My company will not retrench people because God is involved in this place. Oh, glory to Jesus. It will happen. Start speaking. Hallelujah. మాట్లాడినట్టు మీరు కూడా మాట్లాడాలని కోరుతూ ఉన్నారు. ప్రవచించాడు ఆ విధంగానే మీరు కూడా మీ యొక్క కంపెనీని చూసి మీరు ప్రవచించాలి. వర్ధిల్ల చేయబోతూ ఉన్నాడు అనేటువంటి విషయాన్ని యెహోవా సెలవిచ్చిన రీతిగా మీరు మీ మాటలు ప్రవచనానుసారంగా మీ నోటిలో ఉంచుకొని మీరు మాట్లాడినట్లయితే అద్భుతాన్ని మీరు చూడబోతున్నారు. Don't agree with what the news media says. Oh, people are going to lose their job. Don't agree with every negativity that you hear. You don't speak what they speak. You speak what you want to see. You speak what the word says. Come on. మాటలు మీరు చూడకుండా మీరు దేవుని ద్వారా వచ్చేటువంటి మాటలు మీరు వల్లించి చూడాలనుకుంటున్నారో ఆ విషయాన్ని మీరు చూడగలిగినట్లయితే నిశ్చయంగా నెరవేరుస్తాడు దేవుడు. If you don't know how to do it, go to the Noah app. There are daily confessions. You need to put those confessions in your mouth. Speak it, speak it, speak it. Come on. తెలియకపోయినట్లయితే నోవా యాప్ లోనికి వెళ్ళి అనుదినము మీరు ఎలా చేయాలనే విషయాన్ని మీరు తెలుసుకొని అలాగున చేసి దైవ ఆశీర్వాదాలు పొందండి. అవునండి, అలా పొందండి. Let me show you how God speaks. ఏ విధంగా దేవుడు మాట్లాడతాడో చెప్తాను. Go to Romans 4 and verse 17. రోమీయులకు రాసిన పత్రిక 4:17 See what it says. ఏం చెప్తుందో చూడండి. God who gives life to the dead and calls those things which do not exist as if they did. Come on. మృతులను సజీవులుగా చేయువాడును లేని వాటిని ఉన్నట్టుగానే పిలుచువాడునైన దేవుని ఎదుట అతడు మనకందరికీ తండ్రి అయి ఉన్నాడు. ఈ విధంగా మీరు మాట్లాడండి. హలో. The things are not there. అక్కడ ఏమి కూడా లేవండి. And he speaks as if they are there. అవి ఉన్నట్టుగా దేవుడు పిలుస్తూ ఉన్నాడు. You open your mouth and say, I shall have an abundance. Hallelujah. నాకు సమృద్ధి ఉన్నదని మీరు మాట్లాడండి. Somebody is receiving it right now. పొందండి ఇప్పుడే. Somebody is receiving it. మీరు పొందుకోండి. Hallelujah. Hallelujah. Let the devil cry. Somebody say hallelujah. ఇప్పుడు దయ్యం ఏడుస్తూ ఉన్నది ఎవరు హల్లెలూయా చెప్పండి. What you are doing by speaking, I'll show. మీరు ఏం మాట్లాడుతున్నారో అలా చేయండి. There is faith inside of you. విశ్వాసం మీలో ఉన్నది. You are giving voice to your faith. మీ యొక్క విశ్వాసానికి మీరు స్వరాన్ని You are giving a sound to your faith. మీ యొక్క విశ్వాసానికి మీరు స్వరాన్ని ఏర్పాటు చేస్తున్నారు. Hallelujah. Hallelujah. See, everybody has a voice. అందరికీ స్వరం ఉన్నది. But what is the amplifier doing? యాంప్లిఫైడ్ వర్షన్ ఏం చేస్తుందో చూడండి. It basically gives sound to your voice. మీ యొక్క స్వరానికి యాంప్లిఫైడ్ ద్వారా అది ఒక స్వరాన్ని శబ్దాన్ని ఇస్తుంది. Hello, are you with me right now? మీరు నాతో ఉన్నారా? Your mouth మీ యొక్క నోళ్ళు is an amplifier అది ఒక యాంప్లిఫైర్ of your faith. మీ యొక్క విశ్వాసం. You have faith. అది విశ్వాసం మీకు ఉంది. Don't say you don't have faith. You have faith. That's why you're watching this. విశ్వాసం లేదని చెప్పకండి. కనుకనే విశ్వాసం ఉన్నది కనుక I కార్యం. want to encourage everybody. అందరిని ఉత్సాహపరుస్తున్నాను. Don't say my faith is weak. నా యొక్క విశ్వాసం బలహీనమని చెప్పకండి. No, your faith is not weak. నీ యొక్క విశ్వాసం Your బలహీనం faith కాదు. needs vitamins. Come. నీ యొక్క విశ్వాసంలో విటమిన్స్ ఉన్నాయి. Your voice will give. How do you build that? How do you give sound to your faith? Speak it out. నీ యొక్క విశ్వాసాన్ని చెప్పగలవు. నీవు మాట్లాడాలి. Hallelujah. Somebody shout hallelujah. అందరూ హల్లెలూయా చెప్పండి. In the name of Jesus. యేసు నామములో Lift your hands and say, I will have abundance. Hallelujah. నాకు సమృద్ధి కలదు. There shall be no lack in my life. నా జీవితంలో ఏ కొదువ లేదు. God is my Jehovah child. నా దేవుడు యెహోవా ఈయనే. I shall walk in good health. మంచి ఆరోగ్యంతో నన్ను జీవింపజేస్తాడు. దేవుడు ఆ కార్యక్రమాన్ని Are you listening right now? చెప్పండి. Because he is my Jehovah Rophe. Hallelujah. ఆయన నా యెహోవా రొఫె. By his wounds I'm healed. ఆయన నన్ను స్వస్థపరుస్తున్నాడు. I shall live to see my grandchildren. నేను నా యొక్క మనవ సంతానాన్ని చూస్తాను. I shall leave an inheritance to my children and their children. Hey, come on. నా యొక్క పిల్లలను వారి యొక్క సంతతి నేను చూస్తానని చెప్పండి. In the natural, సహజంగా you don't have money for the bus today. బస్సు కూడా నీ దగ్గర డబ్బు లేదేమో. But what are you prophesying? అయితే మీరేం You are ప్రవచిస్తున్నారు? saying I leave inheritance for my children and their children also. That's what the word says. Speak it నా out. పిల్లలకు నా పిల్లలకు కూడా నా యొక్క సంతతికి ఆస్తిని చేకూరుస్తూ ఉన్నానని మీరు చెప్పాలి. అదే ప్రవచనానుసారమైన వాక్కు. You look in the mirror అర్థం and చేసుకోండి. you say, who'll get married to me? ఎవరు నన్ను పెళ్లి చేసుకుంటారు అంటున్నారు. But the word of God says దేవుని వాక్యం అంటుంది he gives a partner for everyone. Hey, ప్రతి ఒక్కొక్కరికి దేవుడు భాగస్వామిని ఇస్తాడని దేవుని See వాక్యం చెప్తుంది. చూడండి, Lord has prepared a good partner for me. దేవుడు Hallelujah. నాకు మంచి భాగస్వామిని ఉంచాడని చెప్పండి. Very soon I'm going to get married. త్వరలోనే వివాహం అవుతుంది. This year I will be with my partner. నేను నా భాగస్వామితో ఉంటానని చెప్పండి. My wedding will glorify God. నా వివాహం ద్వారా దేవుడు మహిమ My పొందుతాడు. marriage will bring honor to God. నా యొక్క వివాహం దేవుడికి మహిమను తెస్తుంది In చెప్పండి. the natural, సహజంగా your partner has sent you a divorce letter. మీ యొక్క భాగస్వామి మీకు పరిత్యాగ పత్రిక పంపించాడు. It is changing.
అది It మారబోతుంది. depends on how much you give voiced sound to your faith. నీ యొక్క విశ్వాసానికి నీవు ఎంత గట్టిగా నువ్వు మాట్లాడబోతున్నాడో ఆ విషయాన్ని బట్టి I'm telling you, నేను మీతో చెప్తున్నాను, how much sound can you give to your faith? నీ యొక్క విశ్వాసానికి ఎంత స్వరాన్ని చేకూరుస్తావో. Today somebody is receiving this word. ఈ రోజు ఈ వాక్యాన్ని ఎవరైనా